శరీరంలో తమాషాలెన్నో. ఒక్కోసారి తుమ్ము వస్తున్నట్టు ఉంటుంది, కానీ మధ్యలోనే ఆగిపోతుంది. ఇలా తుమ్ము విసిగిస్తుంటే వెంటనే సూర్యుని చూడండి. విజయవంతంగా తుమ్మేస్తారు. తుమ్ముకి సూర్యుడికి మధ్య సంబంధం ఏమిటి అనుకుంటున్నారా? మన మెదడులోని 2 నరాల స్థల ప్రభావమే ఎందుకు కారణం. సూర్యుడిని మనం నేరుగా చూడలేం కదా. అప్పుడు కళ్ళలోని ఆప్టిక్ నరం మన కళ్ళు కుచించుకునేలా చేస్తుంది. తుమ్మును ప్రేరేపించే క్రేనియల్ నరం ఆ ఆప్టిక్ నరం మీదుగా వెళ్తుంది. ఫలితంగా ఈ నరం కూడా స్పందిస్తుంది. అంతే.